بسم الله الرحمن الرحيم. نحمده ونصلي على رسوله الكريم. فأعوذ بالله من الشيطان الرجيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ربنا زدنا علما. އާދެ، މި ޕްރޮގްރާމް ބައްލަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ. ވުމާއެކު އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން މި ބަލާލަމުން ގެންދަނީ ކީރިތި ޤުރުއާނުގެ އެކި ސޫރަތްތައް ކިޔާލުމުން އަޅުގަނޑުމެންނަށް ލިބެންވީ ކޮންކޮން ފިލާވަޅުތަކެއްތޯ އަދި ކޮންކޮން ނުކްތާތަކެއްތޯ އަޅުގަނޑުމެން ފާހަގަކުރަންވީ. އެގޮތުން މިހާރު އަޅުގަނޑުމެންނަށް މި އާދެވިފަ މިއޮތީ ކީރިތި ޤުރުއާނުގެ 104 ވަނަ ސޫރަތް. އެއީ ސޫރަތު އަލް ހުމަޒާ. މި ސޫރަތުގަ ވަނީ ނުވަ އާޔަތް. އަޅުގަނޑު ކިޔާލާނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ويل لكل همزة لمزة. الذي جمع مالا وعدده. يحسب أن ماله أخلده. كلا لينبذن في الحطمة. وما أدراك ما الحطمة. نار الله الموقدة. التي تطلع على الأفئدة. إنها عليهم مؤصدة. في عمد ممددة. އާދެ، މި ނުވަ އާޔަތުގެ މާނަ އަޅުގަނޑު އިނގިރޭސި ބަހުން ފުރަތަމަ ދަންނަވާލާނަން. ويل لكل همزة لمزة. Woe to every kind of scandal monger and backbiter. الذي جمع مالا وعدده. Who pileth up wealth and layeth it by. يحسب أن ماله أخلده. Thinking that his wealth would make him last forever. كلا لينبذن في الحطمة. By no means he will be sure to be thrown into that which breaks to pieces. وما أدراك ما الحطمة. And what will explain to thee that which breaks to pieces? نار الله الموقدة. It is the fire of Allah kindled to a blaze. التي تطلع على الأفئدة, the which doth mount right to the hearts. إنها عليهم مؤصدة, it shall be made into a vault over them. في عمد ممددة, in columns outstretched. މި ނުވަ އާޔަތުގެ މާނަ އިނގިރޭސި ބަހުން ހަމަ މި ޑައިރެކްޓް މީނިން އަޅުގަނޑު މި ދަންނަވާލީ. އިރުކޮޅަކުން އަޅުގަނޑު މީގެ ތަފްސީލު ގެނެސްދޭނަން، އިންޝާﷲ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ويل لكل همزة لمزة. ޣީބަ ބުނެ، ފުރައްސާރަކޮށް، ވައްތަރު ޖައްސާ ކޮންމެ މީހަކަށް ގެއްލުމާއި ހަލާކު ހުއްޓޭ. الذي جمع مالا وعدده. އެމީހާއީ މުދާ އެއްކޮށް، އެ ގުނާލަ ގުނާލަ ހުރި މީހާއޭ. يحسب أن ماله أخلده. ހަމަ ކަށަވަރުން އޭނާގެ މުދާ އޭނާ ދަމަހައްޓާނެ ކަމަށް އޭނާ ހީކުރެތޭ. كلا لينبذن في الحطمة. ހަމަ ހިލާ އެހެނަކުން ނުވާނެ، ފުނޑުފުނޑު ކޮށްލަނިވި ނަރަކައަށް އޭނާ އެއްލާލައްވާނެކަން ކަށަވަރޭ. وما أدراك ما الحطمة. އަދި ފުނޑުފުނޑު ކޮށްލަނިވި ނަރަކައަކީ ކޮން ތަނެއްކަން ކަލޭގެފާނަށް އަންގައިދިނީ ކޮން އެއްޗެއްތޯއޭ؟ نار الله الموقدة. އެއީ ﷲ ގެ އަނދަ އަނދާ ހުންނަ ނަރަކައޭ. التي تطلع على الأفئدة. އެއީ ހިތްތަކަށް އޭގެ ހޫނާއި ވޭން ފޯރުވަނިވި ނަރަކައޭ. إنها عليهم مؤصدة. ހަމަ ކަށަވަރުން އެ ނަރަކަ ވާނީ އެއުރެންނާ އެކު ތަޅުލައްވާފައޭ. في عمد ممددة. އެއުރެން ވާހުށީ ދިގުވެގެންވާ ތަނބުތަކެއްގައި ބަންނަވާފައޭ. أعوذ بالله من الشيطان الرجيم. މި ނުވަ އާޔަތުގެ ޑިރެކްޓް މާނަ ދިވެހި ބަހުން އަޅުގަނޑު މި ދެންނެވީ. އެހެންވީމަ މި ސޫރަތުގެ ކުޑަ ތަފްސީލަކަށް ބަލާލަމާ ހިނގަވާލައްތަ. މިހާރު މި ސޫރަތަށް މި ކިޔަނީ ހުމަޒާ. އަޅުގަނޑުމެން ދިވެހި ވައިލުލް ލިކުއްލި މި ކިޔާ ސޫރަތަކީ އަލް ހުމަޒާ. This Makkan surah condemns all sorts of scandal, backbiting and selfish hoarding of wealth as destroying the hearts and affection of men. މި މައްކާއަށް ބާވާލެއްވި ސޫރަތެކޭ، ވަރަށް ކުރީގަ ބާވާލެއްވި ސޫރަތެކޭ. All sorts of scandal. މި ފާޑު ފާޑުގެ މި ސްކެންޑަލްތައް މި އުފައްދާނެތޯ؟ މިސާލަކަށް ކޮންމެސް ކަހަލަ މި ބަޔަކު މީނަ ކަމެއް ކޮށްފިއޭ، އޭނަ ކަމެއް ކޮށްފިއޭ ކިޔާގެން ވާހަކައެއް ހަދާލާ ހަދާލީމަ ވާގޮތަކީ ބޮޑު ސިންގާ ކަންތައްގަނޑެއް މި ހިނގާގަނީ. އިނގޭ ސިއްރުވެފަ ކަމެއް މިސާލަކަށް ސިއްރުކޮށް އުޅޭ ކަމެއް މިސާލަކަށް ފާޅުކޮށްލާގެން ބަޔަކު ދޭތެރެ ޖައްސާލާ ބަޔަކަށް ކޮންމެސް ކަހަލަ ގެއްލުމެއް ދީ އަބުރު ގެއްލާލާ އެކަހަލަ ކަމެއް ހިނގާލުން މި ސްކެންޑަލް ކުރުމަކީ. އިނގޭތޯ؟ ބެކްބައިޓިން. އެއީ މީހާ ނެތްތަނުގަ ނެތިމޮށި އޭނާ ޣީބަ ބުނެ ހަދާ މީހުން. ސެލްފިޝް އަދި ދަހިވެތި މީހުން. އަދި ހޯޑިން އޮފް ވެލްތް. މިހާރު ދަހިވެތި މީހުން ކުރާ ކަމަކީ ފައިސާތައް ފުނިޖައްސާގެން ފޮރުވާގެން އެހެން މީހުންނަށް ނުދީ، އެއްވެސް ކަހަލަ އިޤްތިޞާދީ މަންފާ ކުރުމަށް ނުދީ އެ ބަހައްޓާގެން ތިބެނީ. As destroying the hearts and affection of men. އޭގެ ސަބަބު ވާގޮތަކީ އިންސާނުގެ ހިތްތައް ހަލާކުވެގެން ދަނީ. އިނގޭތޯ؟ އެކަކު އަނެކަކު އޮންނަންވާ ލޯތްބާ ކުލުނާވެސް ގެއްލިގެން ދަނީ. އެހެން މީ މި ސޫރަތުގެ ކުރު ޚުލާސާއަކީ. This Makkan surah، މި މައްކާ ބާވާލެއްވި ސޫރާ، condemns all sorts of scandal، ހުރިހާ ވައްތަރެއްގެ ސްކެންޑަލް backbiting and selfish hoarding of wealth as destroying the hearts and affection of men who slander others because of their pride of wealth. މި ސޫރަތުގެ މައިގަނޑު ޚުލާޞާއަކީ، މަނާ ކުރައްވާފަ މިއޮތީ ހުރިހާ ވައްތަރެއްގެ ސްކެންޑަލްސް. ސްކެންޑަލްސްއަކީ މިސާލަކަށް ދޮގު ވާހަކައެއް އުފައްދާލައިގެން އެތައް ބަޔަކު އޭގެ ތެރޭގަ އެތައް ބައެއްގެ އަބުރު ގެއްލި، ނޫނިޔާ އެތައް ބައެއް އެއްބަޔަކު އަނެއްބަޔަކާ މި ދޭތެރެ ޖެހި، އެހެން ގޮސް ފާޑު ފާޑުގެ ބަޔާންތަކާ އެއްޗިހި މީހުން ނެރި، ދެން ބޮޑު ކަންތައް ގަނެ ހައިޖާނެއް އުފައްދާ އެކަހަލަ ކަންތައްތައް. އެ ރަނގަޅު ލަފްޒެއް ކަންނޭނގެ. ހައިޖާނު އުފައްދާ އެހެން އުޅުން އެއީ ނަހީ ކުރެއްވި ކަމެކޭ މި އަންގަވަނީ. ބެކްބައިޓިން އަދި އޭގެ ތެރޭގަ ވާގޮތަކީ މީހުން ނެތްތަނުގަ އެމީހުންގެ ވާހަކަ ދެއްކުމާ އެއީ ބެކްބައިޓިން. އެހެން ފުރައްސާރަ ކުރުން ނޫނިޔާމު ޣީބަ ބުނުން. And selfish hoarding of wealth. އަދި މި ދަހިވެތިކަމާއެކު މި މުދާތައް ފޮރުވައިގެން އޭގެ އެއްވެސް ކަހަލަ މަންފާއެއް މުޖުތަމަޢަށާ މި އަފްރާދުންނަށް ނުކުރާ ގޮތަށް ފޮރުވައިގެން ބެހެއްޓުމާ މީގެ ސަބަބުން ވާގޮތަކީ އިންސާނުގެ ހިތްތައް ހަލާކުވެގެން ދަނީ. އެކަކު އަނެކަކަށް އޮންނަ ލޯތްބެއް ނުހުރެ އިޖްތިމާޢީ ފޭރާން މުޅިން ހަލާކުވެގެން ދަނީ. Who slander others because of their pride of wealth. އެހެން މީހުން ނަށް އެއްޗެތި ކިޔާ މަލާމަތްކޮށް އެއްވެސް ބައެއް ނޫން ކަމަށް ހަދާ މި އުޅެނީ އެއީ އެބައި މީހުންގެ ހުންނަ ދަހިވެތިކަމަކުން އަދި މުދާ ދެކެ ވާ ލޯބިން. މުދާތަކަށް ދަހިވެތިވާލެއް ބޮޑުކަމުން އެހެން މީހުންނާ އެއްޗެތި ކިޔާ އެހެން މީހުން އަބުރު ވައްޓާލާ މިހެން ހަދަނީ. އެހެންވީމަ މި ކަންކަމަށް އެބަ ޖެހޭ ވަރަށް ފަރުވާތެރިވާން. މި ހުމަޒާ މި ސޫރަތުގެ މާނަޔަކީ، ފުރަތަމަ ހުމަޒާގެ މާނަޔަކީ ސްކެންޑަލް މޮންގާ. މިކަހަލަ މި ދޮގު ވާހަކަތައް ފަތުރައިގެން އެތައް ބައެއްގެ ތެރޭގަ ހަމަނުޖެހުން އުފެއްދާ މީހުންގެ ވާހަކަ މި އަންނަނީ. އެހެންވީމަ ފުރަތަމަ އާޔަތަކީ ويل لكل همزة لمزة. Woe to every kind of scandal monger and backbiter. ހަލާކު ހުއްޓޭ ކޮންމެ ސިފައެއްގަ ނަމަވެސް ބޮޑެތި ސިންގާ މި ހައިޖާނު އުފައްދާ މީހުންނަށް. އިނގޭތޯ؟ ހައިޖާނު އުފައްދަން މި ދިމާވަނީ އެއްބަޔަކު އަނެއްބަޔަކަށް ނެތިމޮށުމާ، އެމީހާ ނެތްތަނުގަ އެމީހާގެ ވާހަކަ ދެއްކުމާ، މިކަހަލަ ކަންކަން ކުރުމުން މަސްލަހަތު ގެއްލި އެންމެންގެ ތެރޭގަ ހައިޖާނު އުފެދުން. އެހެންވީމަ މިކަހަލަ މީހުންނަށް ހަލާކު ހުރި ވާހަކަ މި އާޔަތުގެ ފުރަތަމަ އާޔަތުގެ މި ސޫރަތުގެ މި އަންނަނީ. ދެން ވާގޮތަކީ، Man is so engrossed amassing wealth that he has forgotten that empty-handed departing time from the world will come sooner or later. Man is so engrossed in amassing wealth. އިންސާނާ މިއުޅެނީ ރެޔާ ދުވާލު ހަމަ ހޭބޯނާރަ ކިޔާ ގޮތަށް މި ފައިސާއާ މުދާ އެއްކުރަން ވެގެން. That he has forgotten. މި ކަން ކުރުމުގެ ތެރޭގަ ވާގޮތަކީ އެމީހާ ހަނދާން ނެތިނީ that ހުސް އަތާ އެކު އޭނާ އެބަ ދާން ޖެހޭކަން މި ދުނިޔެ ދޫކޮށްފަ ވަރަށް އަވަހަށް. ކޮން އިރަކު ކަމެއް ނޭނގެ ދާން ޖެހޭނެކީ، މަރުވެގެން ﷲ ޙަޟްރަތަށް ދާން ޖެހޭނެކީ. އެހެންވީމަ މިކަމެއް ހަނދާނެއް ނުހުރޭ. ވާގޮތަކީ މުދަލުގެ ދަހިވެތިކަމުގަ ފައިސާ ހޯދަން ވެގެން ރެޔާ ދުވާލު އެހެން އުޅުމުގެ ތެރޭގަ ވާގޮތަކީ އެއްގޮތަކަށް ހަނދާނެއް ނުހުރޭ މަރުގެ މަތިންނެއް ވެސް. އެހެންވީމަ މިއޮތީ الذي جمع مالا وعدده، who pileth up wealth and layeth it by. މިކަހަލަ މީހުން ކުރާ ކަމަކީ، އެ ފޮރުވާފަ ހުންނަ ތިޖޫރީތަކުގަ ވެސް އެ ފައިސާތަކާ އެއްޗިހި މަތިމައްޗަށް ޖަހައިގެން ހަމަ ބަލަހައްޓައިގެން ވަރަށް އުފަލުގަ ކަމަށް ހެދިގެން އެ ތިބެނީ. އެހެންވީމަ، حطمة is described as the fire kindled by Allah, expressing in its dreadfulness the wrath and contempt of it. އިނގޭތޯ؟ މިއޮތީ يحسب أن ماله أخلده. އޭނާ ހީކުރަނީ އޭނާގެ މުދާ ދާއިމަށް ދެމި ހުންނާނެ ކަމަށް. كلا لينبذن في الحطمة. By no means he will be sure to be thrown into that which breaketh to pieces. ކޮންމެއަކަސް ޙުޠަމާގެ މާނަޔަކީ އޭގެ ހުރި ނުރައްކާ އަލިފާނުގެ ވާހަކަ އަންނަނީ، އެ ނަރަކާގަ ވާ އަލިފާނުގެ ވާހަކަ. For those who become proud and arrogant with worldly wealth. އެހެންވީމަ، those who become proud, ބޮޑާވެ އޭނާ ލިބިފައިވާ ފައިސާ ކަންތަކުގަ އެހެން މީހުންނަށް އެއްވެސް ކަހަލަ އިޙްތިރާމެއް ނުކޮށް، އެހެން މީހުންނާ ދެމެ އެއްޗިތި ކިޔާ މަލާމަތްކޮށް، އެހެން މީހުންގެ އަގު ވައްޓާލާ މިހެން އުޅޭ މީހުންނަށް ވާގޮތަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ނަރަކަޔަށް އެމީހުން އެއްލާލައްވާނެކަން މިއޮތީ މި އާޔަތުގަ އަންގަވާފަ. ދެން ވާގޮތަކީ، this fire will reach the heart of every culprit, discover the nature of his crime and then punish him according to his guilt. މި ނަރަކަ، this fire will reach the heart of every man, every culprit. މި ނުބައި ހަދާ ދުނިޔޭގަ މިހާ ބޮޑެތި ފަސާދަ އުފައްދާ މީހުންގެ ހިތާ ހަމައިން އަލިފާންގަނޑު ރޯވެގެން އަރާނެ، discover the nature of his crime. ދެން އޭނާ އެނގޭނެ އޭނާ މި ދުނިޔޭގަ އުޅުނުއިރު ހިނގި ޖަރީމާތައް. And then punish him according to his guilt. އޭނާ ކުރި ކަމަކަށް އޭނާއަށް އޭގެ ޢަޛާބު ދެއްވާނެ. އިނގޭތޯ؟ All that exists of this fire will be closed. ދެން ވާގޮތަކީ މި ނަރަކާގެ ވަށައިގެންވާ ހުރިހާ ތަނެއް ބަންދުވެ، and tall columns will erect on them without leaving any slit or opening away anywhere. މިހާރު ނަރަކަ ވަށައިގެންވާ ފާރުތައް ބަންދުވެ، އޭނާ އެތެރޭގަ ހައްޔަރުވެ، އެތަނުގަ ތަނބުތަނބަށް އަލިފާނުގެ ހުޅުގަނޑުތައް އަރާން ދާނެ ވާހަކަ މި އަންނަނީ. The people who have been asked the question, ދެން އެމީހުންނާ ސުވާލު ކުރެވޭނެ، "What should such a character deserve if not loss and perdition?" އެކަހަލަ ނުބައި ކަންކަން ދުނިޔެ ކޮށްފަ ތިބަ މީހުންނަށް ކޮންކަމެއްހޭ މިއަށްވުރެ އިތުރަށް ހައްގުވެގެން ވަނީ؟ މި ނަރަކާގަ އެމީހުން އެނދާ އަނދާގެން ހަލާކުވެގެން ދިޔުމަށޭ. އެހެންވީމަ މި in this surah، މި ސޫރަތުގަ މި ވާގޮތަކީ، the warning comes in the form of a scene of the hereafter, portraying the mental and physical suffering and giving an image of hell which is both palpable and telling. އެހެންވީމަ މި ސޫރަތުގަ މި ވާގޮތަކީ ކޮބައިތޯ؟ މި ސޫރަތުލް ހުމަޒާ. މި ސޫރަތުގަ ވާގޮތަކީ އިންޒާރެއް މި އަންނަނީ in the form of a scene the hereafter. ގިޔާމަތްދުވަހުގެ ކުޑަވަރެއްގެ މި ތަޞައްވުރެއް ނޫނީ މި އަޅުގަނޑުމެންނަށް މި ޕިކްޗާއެއް މި ހިތަށް ގެނެވޭގެން މި ވަނީ. Portraying the mental and physical suffering. އަޅުގަނޑުމެންގެ ސިކުނޑިތަކަށާ އަޅުގަނޑުމެންގެ ހަށިގަނޑުތަކަށް އަންނާނެ ބޮޑެތި ވޭނާ އަޒާބުގެ ވާހަކަ މި ހަނދުމަ ކޮށްދެއްވަނީ މި ސޫރަތު. And giving an image of hell. އަދި ކޮންމެސް ވަރެއްގެ ސިފައެއް އަޅުގަނޑުމެންގެ ހިތަށް ވެއްދޭ ގޮތަށް މި ވަނީ ނަރަކަޔާ ބެހޭ ގޮތުން. އެތަން ވާނީ ލެއްޕިފައޭ، އަލިފާނުގެ ހުޅުތައް އަރަމުން ދާނެ، which is both palpable and telling. އެއީ ވަރަށް އަސަރު އަނިޔާވެރި ވަރަށް ގޮތަކަށް ވާ ތަނެކޭ ނަރަކަޔަކީ. އެހެންވީމަ މި ސޫރަތުން މިކަން މި ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެން މިދަނީ ތަޞައްވަރު ކުރަމުން. އެހެން މި އިންޒާރެއް މި ސޫރަތުލް ހުމަޒާގަ މި އަންނަނީ މިކަހަލަ ކަންކަން ކުރާ މީހުންނަށް މި ހުރި އިންޒާރުގެ ވާހަކަ. އެހެންވީމަ މި ސޫރަތުގެ ދެން ހުރި ބައި އަޅުގަނޑު ކުރިއަށް ގެންދާނަން ކުޑަ ބްރޭކަކަށް ފަހު އިންޝާﷲ.